స్త్రీ శిశు సంక్షేమ శాఖ మంత్రి ఉషా శ్రీచరణ్ బుధవారం విశాఖ శ్రీ శారదాపీఠాన్ని సందర్శించారు. రాజశ్యామల అమ్మవారి ఆలయంలో ప్రత్యేక పూజలు నిర్వహించారు. ఇతర దేవతామూర్తుల ఆలయాలను సందర్శించారు. రాష్ట్రం సుభిక్షంగా ఉండాలని అమ్మవారిని ప్రార్థించినట్లు మంత్రి ఉషా శ్రీచరణ్ తెలిపారు. పీఠాధిపతులు స్వరూపానందేంద్ర స్వామి చేపట్టిన చాతుర్మాస్య దీక్షా ఫలితం రాష్ట్రానికి ఉండాలని కోరుకున్నానని అన్నారు. పీఠాన్ని సందర్శించిన అనంతరం మంత్రి శ్రీకాకుళం పర్యటనకు బయలుదేరి వెళ్లారు. ब्रह्मण उपहरति एकदैव गजमान आजस्तेजो दधाति सम्राजन् महाराज्ञी की हर नमः पार्वती पतये हर हर महादेव हर प्रमाण आजमंतभावं प्रायश्चित्तं जने जने कालीग्राम देवतानुग्धान सासिजतं शतमानं भवति